ပရိသတ်များလုံးကိုကျမတို့ရဲ့ကြည်ကြည်ကြွကြွနေကနေပြန်လည်ပြီးတော့မှကျဆွန်လိုက်ပါရရှင်ဒီနေ့မှာတော့စိုင်းဆီယာမှာဇာနေကြောင့်မမလေးရှိတာထားတဲ့သွေးဆိုတဲ့ဇာလန်လေးရဲ့အပိုင်းအကိုတိကျပြီးတော့မှပဲဖြစ်ပါရရှင်ဆရာဦးတက်လင်ဟာသူ့အိမ်မှာနိုင်ငံသားအဲ့တဲ့ထမင်းကျွေးကိုတနေ့လုံးစိတ်မလေးရရှိတယ်အိမ်မှာအဲကောင်းဆောင်ကိုထမင်းကျွေးရင်ပကံခွဲရောက်နှလားပါပါမရှိမယ်နိုင်ငံသား
ိုက်တွေလည်းဒီကနေ့မှမျက်စိရှုပ်တယ်။ဖုံတုံးရကြမ်းလေးရဟောပကန်ဒီပကန်ရွှေရဟွန်ပန်ကွက်ဒီပန်ကွက်ပြောင်ရအရှိန်နဲ့လက်တုပ်ဘွားတွေကလည်းဒိုးပြီးချမရှိလက်ဆောင်ရထားတဲ့မုတုံအကွက်ဇပွဲကင်းကိုအရှိန်ပေါ်လက်တုပ်ဘွားအရွယ်ဖြတ်လို့ချုပ်ခံရတယ်။အိမ်မအဲ့တဲ့ထမင်းကျွေးမောင်မောင်ကကုညင်လို့လှုပ်ပြီးရှားတဲ့အချိန်မိဖို့ထဲမှာကိုမြဖေကိုဝိုင်းကူပေးရတယ်။အုံထမင်းကြသားဟင်းပဇွန်ကျော်ငါးကျော်ငဖေတို့ဟင်းကျူစားတဲ့ဟင်းမဲ့တွေချက်ဖို့ဦးသက်တွေကစီစဉ်ပေးတယ်။ကိုမြဖေအလင်းမောင်မောင်ကကြက်သားဟင်းအတွက်ငယုံတီးကိုလိုအပ်တာထည့်ပို့လို့ထောင်းထည့်လိုက်တယ်။ငဖေတို့အတွက်ရှောက်ရက်ကိုရရိတ်လှိရမှလဲငယုံတီးမုံမြော်အတောင်လေးတွေကိုရရိတ်ကလေးလှိလိုက်တယ်။မြမအစာကြိုက်ပါလေအဆက်စားနိုင်ပါလေဆိုတော့စားပြစမ်းကွာ။အဲ့လိုငယုံတီးလင်းရင်နဲ့သူ့စိတ်တွေကလည်းကျိန်းလိုက်သေးတယ်။ဟေးဟေးမောင်မောင်ဘယ်နဲ့လောက်တာလဲ။ကိုမြဖေကမောင်မောင်နှီးနေတဲ့မုံမြော်ငယုံတီးစိမ်းတွေကိုမြင်လိုက်တော့အလန့်တကြမင်းလိုက်တယ်။မြို့သိစိတ်လှရလေဘာဖြစ်တာလဲ။မန့်အဟွာကအဆက်စားနိုင်နေတယ်ခမ။မမောင်ကကိုမြဖေအလင်းလှင်းနေခိုက်ကိုမြဖေမြင်သွားလို့လူမိသွားတဲ့အတွက်မျက်နှာခဲရွံ့ရွံ့နဲ့ပြောလိုက်တယ်။အဆက်စားနိုင်လေဒီဆက်တော့မထည့်ပါနဲ့ကွာ။သူကမြဒီဆက်မျိုးဘယ်စားနိုင်မလဲကွာ။သိစက်သွားရှာမှာပေါ့။ကိုမြဖေကမမောင်လှထားတဲ့မြို့သိစိတ်တွေကိုရှူကျုံးလို့ဖယ်ပြလိုက်တယ်။မမောင်မှာစလုံးရံမတော်တော့ကြည့်နေလိုက်တယ်။စက်သားဟင်းနဲ့အပိုထည့်ထားတဲ့အတွက်ကြောင့်မြို့သိစိတ်မထက်ရလဲအရင်မကြည့်ပုံနေပြလိုက်တယ်။ညနေပိုင်းယူမီဆန်ရောက်လာချိန်မှာမမောင်ရဲ့မျက်နှာကတုံမုံမနေပဲအိမ်ဝင်ရရကလေးဖြစ်နေတယ်။ယူမီဆန်ကဥသက်လွင်ကိုလှိုက်လိုက်လင်းလဲကိုလေးကုံညံ့လို့ဂါရဝပြုကကြည်ရတဲ့အပြုံလေးနဲ့နှုတ်ဆက်တယ်။ယူမီဆန်ကမှအင်းကြီးရဲ့အပြုဇင်းမဲ့အစင်းရင်ရဲ့လုံးကြီးနဲ့မြမဝိဆုံဝိစင်သားမုံကရမန်နီကကဲသူပဲစက်တီရရှိလျက်လှပတိမ်ဝင်နေတယ်။ယူမီဆန်ဟာဧကမ်းမှာဝင်ထိုင်ပြီးမမောင်ကိုလှမ်းလို့ရှင်းရှင်းဆဆကြည့်ကပြောပြလိုက်တယ်။မမောင်ကအလုံများနေရန်နဲ့ယူမီဆန်ရဲ့အပြုံးကိုမိမိကြည့်အောင်ပြုလို့မိဘဘက်ကိုခြာကနဲ့လှည့်ထွက်သွားတယ်။ဒီနေ့တော့မမောင်လော့များနေရဲ့ဆရာမကြီးအိမ်မှာဧည့်သည်ထမင်းကျွေးရင်သူ့ဘဲဝိုင်းလုံပေးရတာပဲ။ထမင်းဟင်းလည်းချက်တတ်တယ်။ကျွန်တော်အိမ်မှာတခါတည်းရလူမရှိရင်တော့သူ့ဘဲကျွန်တော်ကိုချက်ကြွေးတာ။ဦးသက်လွင်ကကလက်ထိုင်မှာဝင်ထိုင်ပြီးရှင်လန်းအားရပြောပြီးမှထိုင်ကြတယ်။ဟုတ်လားဆရာ၊မိမာတာပေါ့။ဆရာတို့အိမ်မှာမိမမရှိတော့မိမအလုပ်တွေလည်းတူတရမှာပေါ့ယူမီဆန်မှာသူ့မောင်လေးကိုယ်တိုင်ဘိုင်းကိုချက်ပြုတ်ပေးတဲ့ထမင်းဟင်းလျာတွေကိုသူ့ဆားရတော့မယ်ဆိုပြီးစိတ်ထင်းမှကြည်နူသွားတယ်။ရှေ့ဘက်ဆိုရင်တော့ဂျပန်ကိုဓမ္မုံနေပို့နိုင်မှာမင်း။ဦးမဆန်တော့သူ့မိကိုမြင်သိချင်မှာပဲဆရာ။ကျမဆာမှာသူ့အကြောင်းဖတ်ရရင်တော့ဝမ်းနေမလားပဲ။ယူမီဆန်မှာစောအောင်မပြောပဲစကားရှက်ထားလိုက်တယ်။ဦးတန်လေးအိမ်မှာထမင်းစားခန်းဆိုလို့သီးစားခန်းမရှိပဲအိမ်ငန်းအပြင်ဘက်နေရာမှာစဝဲကလက်တိုင်းနေချလို့ထမင်းစားခန်းလုပ်ထားတဲ့အတွက်ထမင်းစားခန်းနေရာကိုဧကန်းကအတိုင်းသားမြင်နေရတယ်။မမောင်ကထမင်းစားခန်းနဲ့မိဘကိုကူးချီတန်းချီလုပ်နေတယ်။ထမင်းစဝဲကမော်ကိုပကန်းနဲ့လာတင်လိုက်ဖန်ခွက်တွေလာချလိုက်နဲ့စားဝဲပြင်းပြီးနေရတဲ့အတွက်ကြောင့်ယူမိဆန်မှမမောင်ထွက်လာလို့စကားရထားလိုက်ခြင်းဖြစ်တယ်။မမောင်ပြောက်သွားမှဦးသက်လွင်ကပြန်လုံဆက်ပြောတယ်။ကျွန်တော်လေးညကစဉ်းစားပါတယ်။သူ့ကိုဖွင့်ပြောပြလိုက်ကြရင်ကောင်းမလားတွေးမိတယ်။ဆရာမကဘလို့သဘောရလဲ။အခုမဖြစ်သေးပါဘူးဆရာအခုဖွင့်ပြောရင်တော့ကြိုက်မှာမဟုတ်ဘူးဒါကိုကျမကြောက်ပါလေအချိန်ကြာမှဖွင့်ပြောတာကောင်းပါလေခဏစောင့်ပါဦးဆရာယူမီဆန်ကစွန့်ရင်စိတ်တူဝေမောသွားကပြပြတလင်းဝင်လို့ပိတ်ပြင်လိုက်တယ်ကျမဘိုးဘွားတွေကမမောင်ရှိရာတိကြတယ်နော်ဆရာမဘိုးဘွားတွေကမမောင်ရှိရာတိကြတယ်နော်ကျမဖေမတည်ခင်ကပဲအဖေကပြောများလို့အလုံးတိကြပါလေဦးဘဆန်ကသူမီးကိုသူတိတ်တွေ့ကျင်နေသူမီးကိုသူမမြင်ဘူးနဲ့ယောက်ျားလေးဆိုတော့တွေ့ချင်းမြင်ချင်းပြီးသိချင်းနေပါလေမြမမစကံမုံရှိတယ်ဆရာမရဲ့တားချင်းမြင်းနေတဲ့စာရင်းမှာဆရာမသူ့အကြောင်းတွေကိုအဆုံရေးလိုက်တာလားယူမီဆန်ကတိတ်ဆိတ်သွားတယ်တစားတစားမျက်နှာကလေးညှို့မိသွားကလှပမှုန်ပိုင်းသွားတဲ့မျက်လုံးလေးနဲ့ဥသက်လွင်ကိုကြည့်လို့ခေါင်းငိတ်ပြလိုက်တယ်မိဖို့ရင်းမှာမမကောင်းကောင်းမွန်မွန်ကိုငြိမ်လောက်ကန်ပေးနေခြင်းကိုကြည့်လို့ဒီနေ့တော့စိတ်ကောင်းဝင်နေရဲ့ဆိုပြီးကိုမြဖေကအောက်မေ့မိတယ်စေကောင်းဝင်နေခြင်းကိုကြည့်လို့မမကိုမထီတတိစားလိုက်တယ်။မင်းမမလှကောင်မူကမြမလိုဝစ်လာလား။အင်းကြီးအပြူဇင်းမန်လုံးကြီးအစိမ့်နဲ့ဗျာ။သူ့ကိုယ်သူမြမများအောင်းမိသလားမသိပါဘူး။
มาลงเวทาร์ดิชงเนี่ยมีกูจีเนอร์ชีตัวน้ำไหลเต็มยี่ตอนสามมาพี่อ่ะเขามีอารมณ์มาลงสามมาทำไมพี่ไม่ใช่นี่เลยกูมีอ่ะพี่ก็จะต้องหิ้วมือเนี่ยถ้าหาชีนี่เลยคู่เบ้มือบีบีอีพี่มันดูได้เดียวอ่ะบอกไงจะต้องมีบีบีบอกดีละเราเว็บพี่มามองงามมีเดียดีมีเนี่ยบีเนี่ยสูไลเจย์ยาสารทำไมสาวเว็บพี่เสียบีตัวอะไรก็อุตส่าห์ลุยงาชูมีเสียงหูทำไมสาวเว็บก็ขอลาเลยชูมีเสียงหูจีเม่ทำไมเว็บมาแทนจ้าจ้า ถ้าเดี๋ยวว่าจีมาหาสิ่งกามูนี่นายจะตอบยังไงแต่เนี่ยจีบอกสิ่งเดียวสิ่งเดียวสิ่งอุตส่าห์เรียนสิ่งเดียวมาไม่ได้เลยยังไงทำไมสวยมาไม่ทายจ้าเงี้ยยูมิเซงะทำไมสวยกูจีไรเดชเกจินทารีต้องสาวนี่เทวามูไม่เทวามูมั้งจีจะอยู่แต่เนี่ยเช่นยังไงมีฮาร์โรอุตส่าห์เรียนงูนั่นเลยเลยจีสุดเต็มมีไหมมามาวันสามเอ็มมาหัวละสามวันเสียมาจะนำมาสาดีบ่าวมามาว่าอินุยาเนี่ยแค่อีเดียนมีอะไรอุตส่าห์เรียนงา แม่มาวิ่งสามมาบอลุสุไลเดย์มามาดูเนี่ยดูสามมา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 โง่จะดูสาวบอกชูมิสังห์แต่สาวน่าทะลุเขาไลเดย์มามาโง่ชูมิสังห์โน่เนี่ยดูทายลุมาซาเจย์ทำไมล่ะสองสาวบอกวิสวะยันจะจีใส่เนี่ยละกาเบตู่ด้วยนนนนี่เรศวีตู่ใส่มาเทนี่เลยอะกูยจะลองมาซาดิวมามาโง่ทะลุยังไลเดย์มาซาบีแม่เลี้ยงวิสาลีเอเดียดูสาวจีเจนอ่ะซาอะไรกว่า อุตส่าห์เลี้ยงอ่ะมามาโง่ทะลุใจตรงเรื่องด้วยมามาสรุปมันยี่เอ๋อทำไมจะเว้ยมาอุตส่าห์เลี้ยงเนี่ยมามาอ่ะจะเป็นจุ๊มิสังอ่ะจะเป็นยันจะเจนไอซ่าจ้าบุอุตส่าห์เลี้ยงอ่ะเนี่ยจ้าไปเลยเนี่ยมาพี่มากูตัวเองกูตากูมาลีเน่จะเซเวเร่ทำไมล่ะสงสัยอะไรปัตมาสงสัยพี่จ้าจุ๊มิสังอ่ะมีหน้าที่เป็นเราเจ้าบ้าตัวลีดอชวนเล่นเจเน่ตุนี่อ่ะมาดังหัวทายเลยเด้มามาเนี่ยยันจะเจนใส่ทายเลี้ยงมาตัวเองเนี่ย
Bawaji Bolia Shido, Tumaliku, Chicken, Chichimita, Ahonuga, Shumi Sanya, Kanako Dima, Ahobiswa, Lebelia Shi. Kamiswema Dutra, Tata Sunakini, Tana Jingo Driaro, Shumi Sanga, Lene Salu Wata, Biolite. Sunakini with Sama, Siama, Janarule, Sunakini with Sama me. Shumi Sanga, Lene with Saji Marisia, Lu, Talu Puyari. Shumi Sanga, Lesibu, Kumyapiga, Lesi Quadiku, Pinsi Tabiari. Gumyabia, Jimmy San Baganego, Shelson Otamini Catabide, Jimmy San Bagama, Tomato Bibide Camaro, Jimmy Saga, Lagalina Bash in Yosigo Chiga, Nelongali Melia Tamatabe, Tommy Bagango, Shiko Nidi, Jimmy Sanya Bumugo, Anno Waiji Nijari, Jimmy Sanga Takana, Susai Ion Bulia, Shiko Bima, Biongo Biori, Tama Panga, Tamanga Lide Gabe, Tommy Sahani, Tomingo Shiko. นิดาปูบีมาซาวุตินจาทาเรตั่วอเจเพ็ดนี่บาริเสียชูมิซังฮาเปียงโนเปียวบิรออนิมาชีเยชิกั่วเตมาลั่นนี่ซีไลเตเปบงชิโคนี่เลเสียมาติบิยาซีอุตันลิงฮามานุมาเนียญะเนจีนายชีจาบงโกปีติผิดเลยะเซยอโกยอจีนูชวนไลนี่เดวินพาเรเปียงโกเมนาบอกามะจะเวชีเดทะเมซานายเนบัวโกช่างอปุบิโลลุเปลลายาเรตั่วพยาโกยินชิโคกว่าเร น้าเมียจีบอกว่าสบายดีเปล่าหนีบูบีเร่ไม่อยากไปเร่ตัวเจ้าจู่มันไม่เว้นเชื่อคู่ปารีน้าดูเซนพี่เอาสบายใจไปวีเร่เลยทำอะไรเจ้าจู่ก็ช่วยที่ไม่เชื่อคู่ปารีสบายกูสักการเซนใจไปเร่แล้วทำอะไรจะเซนมีจะเซนชีเร่อารมณ์เย่เจ้าจู่เร่กูทำไมสังหารีไอ้ตรียาบูเจ้าจู่ที่มูเชื่อคู่กูเอาพ่อกันที่ใจติดท้าปารีชูมิสังก้าทำไมไม่กันเชื่อคู่นี้กูอธิบายเชื่อลูกปารีอุตส่าห์ลืมมาดิเซนลงยัดตามมาเก็บไป อภิญญาวันนี้ใส่ใจนี่อาก้าชูมิสังสก้าส่งหน้าเด็ดชัดเจนสบายกว่าตุลันเนี่ยเปล่าลูกชื่อเชียงเปียวเปียวเปียวอะไรเจ้าเสียมาเชื่อคนนี้อาจะน้องมีมานังเงินได้ไกลตาไปจะน้องนั่งเงินอาคลีรีทำไมสังหารีนายเบ็ดมาเรื่อยลุดมาเรื่อยกูตรียาบุเจ้าจุดเดิมตีไม่บอลูเลยเสียมาชูมิสังอาอุตส่าห์เรียนยศเรื่อยกูใส่ลูกจีนเนี่ยเปียวเปียวเลยทำไมสังหารีนายอารมณ์เจ้าจุดตรียาบุมามังกูจะมาตีไม่เข้ามาไปที่เนี่ยเสีย ชูมิสังอาเปียวบีเปียวมีก้าประกันในการจะมีกูตัวใหญ่และที่พิการเลยวันนี้สู้อยู่แล้วข้างหัวก้าในแขนในกูอาจจะกลิ้นตัวไหนดีที่ไม่บาดเสียมาอุตส่าห์เรียนอาชีพมาเลยสิเลยมามองก้าทายเงินก้าตัวใหญ่เหมือนเราก็เอาใจได้ตัวจะเปียวส่งในใจจริงหรือเราเลยยอมมือเปียวไหนไหมทำไมไว้มาเสียใจในบางใจอันนี้จะเงี้ยมามองมามาเต็มใจใจเนาะทำไมสังอาหนีมาอารมณ์จิตสุดที่มีมาทราบเนาะ ชูมิสังอาตัวเปียวตัวขามามามองอาตัวสังอาเนี่ยเปียลุงมาเปียวมาตีใจแล้วงลิ้นแหลลูเปียวมีอาชูมีอาเบี้ยพิเศษตัวมีอันสิลูตัวเซนาชีเร่
妈妈也正面蒙古上山里的几年嘞，妈妈也讲嘛，不摸路我大伯，找你爸爸老李的，他没有打追你那半年嘞。我等人家妈妈过，是为要个吃到你抽烟，那个嘞，先把表你来嘞，俺人家嘞先来下下关路收嘞。妈妈讲感冒了个，阿头路表下嘞，表面路过张阿子路面，阿面里的拦路追个，刚面下来的。我等人家妈妈也正面接过面下嘛，谁抱他个？ จะได้ยังไงกูมาลูชูมิสังกูแกไม่เลี้ยงกันเทวาเสียมาลูสูไลจีชูมิสังก์จะได้ยังไงจะส่งเสียงเลี้ยงได้ตรงเขาอยู่ไลจีตัวเมียเล็กๆพี่น้าพี่ชายใจนี่เนี่ยทำไมกูเข้ามาวันนี้บีมาทำไมเราเลี้ยงกูแต่ตอนนี้ยังเลี้ยงอยู่เลยภาษาไทยเทวาไลจีชูมิสังก์ยังไม่นามาจะเจ๊แม่นี่ตัวตัวบีชาวมามาก้าป้ายอนายอปุตุตัวเอาแค่มีส่วนในสับปุตัวเลยเอ็นรีมามาเซนายโนเวชิลูเชเชพี่เลี้ยงกัน เนี่ยลงมาเนี่ยอยู่เรื่อยๆเลยฮะเสียมาเสียหนาละฮะพี่มาพี่อะไรเสียมาเสียสานายเนี่ยสูรุสิบเอ็งจะใครหนาวะชุดอะไรมาเสียมาชุดมีเสียมาจีมาเสียสะดวกมึงมีเนาะอุตส่าห์เลยเสียมีกับพี่อากาจะพ่อพ่อเปลี่ยนเลยเทปูพี่พี่มีอะไรมามองงาเอ็นวีจีสอนเองเขาสานี่เลยชุดมีเสียเสียลงลูชุดมีเสียมาช่วยนายเมกันนายพี่มึงกูเจ้าลูกวันไหนอะพี่เลยเจ้าเนี่ยเจ้าเมกันเจ้าเนี่ยหนีมีเลยเอ็มมาเมียมาเห็นด้วยกู ไอ้เจนี่สาวบุบีพี่ตอนเลยอีนี่เสียชีวิตมีกูชูมิสันได้เข้ามามาสาวบุดีอุตส่าห์เลยมาจะได้มาสายอะไรด้วยเปล่าเสียมันไม่ดีเนเน่เสียสานายมาเลยที่งาตีเสียจ้าชูมิสันหาพี่อีเน่ไม่ยืนรีน่ายืนรีกูนักไอ้หมอนี่ตัวโตเลยจีตัวชามาไม่แค่ไม่ยันนายพี่นี่เลยผู้เสียผู้หลังจีมาเชื่อใจไม่พี่นายแม่ชีโร่ชาพี่มาจะแค่สานี่อาเซ่แม่ชีเลยเสียมาไม่แค่เลยเลยปะเงาดีมาบาร์ไปส่งเจ้าเนี่ยตีสาวะ อุตส่าห์เลี้ยงกูไม่เอาไปกูไปแก่เด็กชุลาไข่งาคนไหนทะลุทำไมหนีเทวีเลยกูไม่เอาไปมาชูมิสันเสียมาสานายนู่นตาเสียยาเลยเทนี่ตัวยาจะได้เปล่าเสียมันตัวมันดีดีจะเป็นบ่มาจ้าหน้าเกะเคเรสิงเนี่ยชูมิสันหัวทุกข์ไปไล่ชาโร่มาเอาเช่นนั้นมาพี่บอกเลยเชียร์อาหารจีนุโมจิกาตัวยาเมียนามาเอาเช่นฮัลเลียเชียร์อุตส่าห์เลี้ยงทำไมงูมาสานายดีเว่ชูมิสันยังเอาเช่นแกกูสั่งจีเลียเชียร์นี่เมียนี่เลยชูมิสันยังเมียนาลีกูจีโล อันนั้นล่าสุดเพียงผิวหน้าไม่เกินเพียงนี้เลยเสียมาเสียมาเบียดเองเสียดายเลยปะอุตส่าห์เลี้ยงเชื่อแบบว่ากูเลี้ยงอยู่โลกแก่มีเลยจะมีสังหารอะไรกันเลยก็เสียเลยไม่ทำอะไรจะเพียเพียเนี่ยเชื่อกูใจชาเลยเจ้ทำไมสวยมากกูเอ็นรีเปียตัวใหญ่เจ้ด้วยเช่นพี่ก้าไม่ยืมเชื่อเลี้ยงชีเลยไม่ลงนี้เนี่ยเว้ยเปียงหนูเปียงอะไรเจ้ที่สามชีบ่าวชาบาริเซียแสดงเลยก้ามาเลยที่ทำไมเวก้าจะมาโกมีไม่ยาสีมาเว้ยอุตส่าห์เลี้ยงเชื่
ปีมาตัวเบียบกันเองมาจะได้ให้กูสั่งลูกสาวเลยจีซาซาจีจะได้ยังค่ะใครจะนี่จะได้ปุ๊บลูกเสียชิงหัวตีชีอะไรมีเหงาเหงาดีเนี่ยมีอะไรจีเนี่ยเสียมาไม่พอเนี่ยงานเราเสร็จปุ๊บมีอะไรมาใครจะได้เอาไปเหงาดีเลยถ้าจะทำอะไรเนี่ยตัวกูพาจังเบียสุยาตันนี่ลูกน้ำเลยอ่ะพี่มีเลยอาจังเหงาดีทำไปเดี๋ยวมามากูไม่ต้องอะไรไม่ลงเนี่ยแล้วลูกจะจีไรจีมามองอ่ะไม่ดูมาไม่มีเอา ก็มีอะไรก็มีน้องทุกคนไม่รู้เปล่าเลยมั้งมามองแล้วจะมาเตะชีโร่เลยนั่งเงยจ้าดูพี่ตัวเลยชูมือจ้าฮะยามามีนมีตัวเกตุทำไมงอแล้วเนี่ยเตะดีแต่เตะแต่เนี่ยมุมมีสาเดจิงหัวจีบีอุตส่าห์เลี้ยงเด็กก็ชิจูมีเลยอุตส่าห์เลี้ยงสิเรามาทำไมสาบงอ่ะแต่เมื่อหนุ่ยเนาะมุจาลีรู้ฮะแต่เมื่อจิลูกามีแต่ยังหัวก็ทุจริตเลยงั้นไปต่อไปกันงูชูเลยอุตส่าห์เลี้ยงก็ชูมือจ้าไม่แก่เนี่ยก็เทวีไม่ช่วยบีที่เดี๋ยวมาก็
when lo pide. Mapawa u. Komya piga, mama go sim jahane, pure lighte. Nenero parisia. Udalinga, gamedo bagango, piano tata libi. Najo bagango, mayuliaga. Najo sama siama. Elu lambi lighte. Siama, utumi jangela. Utumi jai parisia, pason jolly jai pari. Shumi janga, najo bagango, layuga. Udaline, tita, pioso nigai. Mama ga, komya pigo. Melon de tang, winti lighte. ก็ไม่ต้องเดินมาเหงาดีมาเที่ยวไปเนี่ยป่าเรียบเยอะมากนะปอก็ไม่เอาไปกูจะเจ็บไม่จีไรเจ็บชิดเองมามาง่ายจะอยู่เบาช่วยมีเสียงง่ายจะเป็นกูมามาหัวแรงไปเลยมามาทำไมซาลูมีเหรอง่ายจะเป็นกูมามาหลังอยู่หลายอย่างหรอช่วยมีเสียงเนี่ยเรื่องจริงใช่ไหมจ้าเรื่องช่วยมีเสียงง่ายจะก้าวสับเปลี่ยนไรเด้ตัวกูมีเอเดมันนี่ตลาดสวีมามาง่ายจะเปลี่ยนกันมามาเนี่ยขั้นหลังเปลี่ยนไปเลยเด้
Mie mari kemia? Mama mana canggah ro, inga canggu, tapi sudah dua ala. Cuma dua bahu, sah dua ala. Ni le caro, mama bahasa le. Tapi itu ada. Mama sekarang biar bahasa lari tu, cumi saya mana agliga, pidi luar liye, wujud lari. Nenek mana canggu, mama bahasa itu ala. Si nai. Mama ru canggah, kau nai kau esok dua ala, tadi sore ala. Mama biar lu biar lah cari lari tu, cumi sekarang si selalu biar robe, sedang cari lari. Tapi mama, tapi dulu. Mama terus saja lihat sahaja cawan yang sangat agak besar ni deh. Mama kau mah seminggu lagi kau tahu, seni jadi tercampu. Mama le cawan ni juga sah. Mama sama dalam muzari. Jumi zaman si deh mah dua tahun. Mama nak kan, mama nak pu. Cecia muzari ko mian lai lu cuci yang ni kan. Tapi ni bagai ko cecia yang selalu sah lai deh. Anu tapi sah muzari kan ko mian pika. Tapi beri tempe terdiri kopi deh cah bi deh. Siapa yang mana ni? Mereka mesti bawa juga. Macam kau nak siapa? Udah lihat show mesti aku. Mereka tu yang nak beli ni beli lagi. Kau ngah cakap apa ni siapa? Gaya ngah tu cakap ni. Nasi ni ni nyama. Siapa ni mama aku? Tapi cuci bu sejen apa ni? Adik kau tu yang layak aku sahaja. Nasi ni ni nyama. Tapi cuci mesu jengu caca jeng. Siapa ni kau melayu lu? Mama semua beli pergi. Tukar mama mereka mila. Kau mereka mila siapa? Mama mahu demi bawa awak dah wasya, dia tak jinu lah, dia sekuen cari sekuara. Tuh dan tu surah nampak lu tak kau ni, nenek dah ima dia suruh nak bari. Siapa lu cuma lumiu ka dia mah suruh nak kali kerja si lah. Sumi sana pihun liye pihun mori, cuma masih bari sih. Mama lekai sungai dah mui mubau, tapi cuma tengah cai no tengah kerja le sih. Bawa awak dah mah sen do sen shu sen gai ni sih. Oba sanga, nenek soso, sungai sekuro, cuma le sekuro bari. Siapa sekuro ko, belu sekuro le. Pasaka belu sura le. Cuma lula, nyama lula. Udah lenga, juli saya mana agli ko susai cibi milai je. Cuma oba sanga, piah sekuro sura bau sia. Taja nyama lula sekuro lekama, telu sekuro bari. Juli sanga, lekalin dapat cilu, lekune tidabi, lekua jisu biari. Si piah ko piah tepi roma. แต่เจ้าหน้าเจ้าต้องใจมีเอาสิ่งของมาเรียบยาเยี่ยมมาพี่มาก้าวส่งพี่อาสิ่งของแต่เดือดสิ่งของใดใดอาจจะรู้เป็นมาป้าพี่อาอุตส่าห์เลี้ยงอาชูมิสันสิ่งของลูกพี่มองเลี้ยงกูจีบีแต่อาชิมองเลี้ยงสิ่งใดมามองอาชูมิสันตัวกูไม่จีบูที่อะไรใช่ไหมมาชูมิสันกูโคจิตเต้ชูมิสันพี่ลูกพี่เรียกมูชานีชูมิสันเองสิ่งของนี้สิ่งของแห่งกูจีโลตัวมันชีเป็นมันนี่นายเนี่ยตัวจังอาจจะไม่ชอบเป็นใจยี่ไรเต้ชูมิสันอา สิ่งของแบบนี้เลี้ยงช้างก็เปลี่ยนเลยแม่มาหัวเปลี่ยนเลยเด็กมาหัวนี่ไงพี่อาสิ่งของอะไรมาหัวงาแม่แม่ก็เลี้ยงเปลี่ยนเลยก็งาเปลี่ยนเลยเด็กแต่ข้ามาพี่อาไม่สิ่งของละอันหัวตัวเองเนี่ยจะมีสังหามาหัวทัศน์มีเลยนี่ไงน้องมาเปล่าแต่ข้าจะข้ารู้สิ่งของเลยพี่อาสิ่งของงาว่าตีละแต่ตลาดมาหม่าจะน้องแม่มาไหมงาว่าตีละพี่อาสิ่งของจะทำบ่มาหัวงาเปลี่ยนมาตัวสังหาก็ตัวได้เบาๆอารมณ์เนี่ย อุตส่าห์ลุงก็กลัวมันลงตัวลุลุชั้นสิ่งเลยผู้ตัวนี้อุตส่าห์ลุงอ่ะมามาเย็บชิจ้าเจสกันลงนี่ก็แล้วกันมามาเย็บแต่มามาเย็บยันหน้าเปลี่ยนไม่ยันเลยเช่นนู้กูว่ามามาหูจ้าอ่านลุงก็ลืมมาแค่เมื่อจิโร่หน้าเท่านี้เลยตัวยันตัดที่ไม่รอกูก็ไม่ใช่กูล่ามามาชูมิสันกูอุตส่าห์ลุยออกมามองบ้างยันหนูจะรอจิไลมิจ้าเลยอุตส่าห์ลุยมันลงนู้มาถ้าว่าพิจารณาไปรอชูมิสันหูจ้าก็ทลายเลยตัวยันตัดที่ไม่รอสกันแต่กู ชูมิสันเปล่ามาฮกเกล้าลูที่ยาเอาตุนากอดูมันเช้าหน้าพี่เลี้ยงก็แค่เนี่ยพี่ลูมีอะไรดีเสียมาตุยาตัดที่ไม่รอจังกูเสียมาบรรลุตีลูพี่ว่าอะไรกันเนี่ยมามาพูดชี้เจนี่ทำไมไม่ชี้เจนไปจีเสกูมีอะไรลูทายาเลี้ยงก็ชูมิสันพี่กูสาวหนุ่ยนี่เลยจะมาเองอ่ะอ๋อมาเสียมาตุยาตัดที่ไม่รอจะดูสีบาร์เลยเสียเห็นหนังกับปอมาทายนี่เลยปองอ๋อมาเสียงอ่ะไม่รอจังกูเปล่าเปล่าวะเลยตุยาตัดที่ไม่รอเนี่ยจะมีหาเลย เฮ้ยเฮ้ยที่อาจารย์สาวพี่ได้ก็สาวเด็กนั่นมีตัวก็เชื่อคนยิ่งปัญญาเนี่ยจีเลยคนยิ่งสาวสาวมาสาวเลยเปล่าเปล่าวะเลยอุตส่าห์เลี้ยงอ่ะพอดูกันเลยชีวิตมาชูมิสังก์ชื่นชมสาวสาวจีเลียกามีอะไรดีเสียมารู้จะมาไหมอ๋อจะลูกกูเวรนั่นมีไม่รู้มีอะไรชูมิสังก์ไม่ลงกันเลยเป็นลูกที่จ่าเลยจะมาชีวารีเสียก็ยังไม่รู้ชีวารีก็ยังไม่รู้ยังบ่งนัวกันกูเอ็กเอ็มอาชีสวยไปแล้วสุดท้ายมารี เสียมารอแม่มาเมื่อตุ้มีเนี่ยจะรู้เนี่ยอะไรเฮ้ยจ้าเราไปแม่มาเจ้าเนี่ยส่งที่ไหนนะปู่อ๋อว่าเสียเนี่ยจะรู้เนี่ยอะไรเฮ้ยงูจ้าไปเลยอ๋อว่าเสียไล่พี่ลูกเสียงงูมาไม่ใช่กูเลยพี่ยามไม่ใช่ตลาดไป
Bini siya lakana siya, sao shao pari. Anyay, shui manti ma, sayang mi. Kana sen sabwe, oba sani, moli ji wari. Udan linga, bimyo ji pietwa bianni. Udan linga, shui lana mujari ne. Eri piyo kibi ji ka, jinnu ji ya jada ko, dwi ni ya hai shi ne. Jumi sa ga, udan linga miyasi le ma. Chikin nilu baya kao nyin shi le, lakana paonu ne. Baba ka piyeso bi, nangya jatu le piyani le. Mamo ye miyasi le maro, jumi sa ma. ยามายเลนลงนอจะไปมาลุมยันเลียกะมันฮาลุใส่ด้วยมังดีใส่ดีกะเล่นเวรดีจ้าเลยเบบีนี่เสียเป็นลักษณะเสียเรื่อยเสียเสียมาจากใครล่ะเลยอุดรเลงอาไม่รู้มีลงนี่กูจงลูทารีเสียเส้นร้อนเสียไปตัวก็หัวในเดย์จะมาเอชเยจะมีฮาลุเลกูเนี่ยมาอุ้มยันไอ้บุรีนี่มันจะแค่ชิมลูกเปียวไปมาลิเมทินเสียจิมิเสียงอาเปียวไปอุดรเลงกูใส่ลูกจีตาเลยเนี่ยมีหน้าบ่มาเปียวงลีแต่ละกะ ยังงี้เปียงทารีชิมิเซียงเปียงงามาชิลูเปียงฮารีเปียงมาชิวันเนี่ยเปียงทารีเปียงมีอุปเชติอุดรเลงาชิมิเซียงเปียงยังเยกลิโก้อดีตเป็นที่บ่งชารีอาเคเคริโก้สกันเนี่ยทบบ่เปียงสูรุลาบิเมสกันเนี่ยทบบ่เปียงสุนัยเจมิชีเร่ชิมิเซียงเข้าใจกูนั่นเลยบ่งสิกานั่นเลยมูจังพบยารีจีเน่ต้องมีลูจีไลบิมาสกันพาวไลเต้เสียมาเมียมาบิมาชาวทงชาวไก่ตามยุ่งเนี่ยเวกูตัวจีบ่งเก่าเนี่ย เสียมาตัวจีโน่เสียงวิสามาบีอบาเสงาตามยุ่งกับบุบิเมพี่ว่าเรื่อยเสียอะไรมาเมรอปุ๊บบ้าเมจิมิงกันเลยอุ้มมีเจ้าเนี่ยเมรีอบาเสงพี่ว่าเรามาไม่หาจีบีอารมณ์มันไม่มีบ่าวมาสิเรามาบีอารมณ์ชีบะทาระเมมาบีก็จะรำจ้าดีเบนเฮจูมิเซนอิมยานเนสเซนที่ชินายมุกอุตันลุงอ่ะเชื่อมลมสองนายเอาชีเร่เสียมาเมมาเสวยเรื่อยกูจิโลชายเอล่ะใจเกล่ะพับพี่โลมีอะไรมาเลยเสีย จุ๊มิเซียนพี่อบีเนี่ยสิงองลีลูแต่แกงลีกูปุยอาทาบีอุดรลิงองงี้ใส่กะลีจีเลียอุดรลิงยังไม่กงโง่เอ้อหนี้ยังชิไลปีมาอะไรมูจาลีริกูพี่ลูพี่เนี่ยพงไลเต้แต่ใจดาวเสียจะมาเสวยจีนใส่หน้ามันยังยังปูใจใส่ดีอะไรจีอะไรไม่น่าเป็นมีนิกายมีอะไรแต่ใจนี้มันยังสิกะลีจีเสียมีอาจีเบถ้ากะลีจีอะไรมีอาจีเบแต่ข้าเด็กก็อบาเสงาจะมาหน้ามากับบีพี่พี่อบีเรียแต่เนี่ย สักโมงก็แต่เนี่ยแต่เนี่ยกูโก้นั่นเรียกมาคุยทาร์บิโร่ยังลงอะไรอายุตั้งสามปีจริงแล้วก็เลยชิมยาโร่อามยาบ่าวเสียอุตันเรื่องอ่ะชิมิเซียนพี่ตั้มยาหน้าทารุ่มมาวะจ้าลุ่มมีนี่พี่นี่เลยชิมิเซียนจะก้าวไปลงพี่ใครแต่แกงเงินได้ลงลงนี่บ่ยังลงเงินได้ชิบงไปมั้งเชื่อเสียพี่มีมีอะไรเนี่ยแต่เงินได้ก็เลยเข้าเว่ยเว่ยผมไม่ได้เอาเงินเสียเลยยังลงเรื่อยเลยเดี๋ยวจะเอาไปเสียทาร์เรชิมิเซียนยังน่าผมไม่ละลายกูยังทำไม่เข้
ทำไมเสียงเบี้ยวสิ่งอาสงนอจะกลายเสียตัวรอุตส่าห์ลิงอาน่าจะสรุปอย่างนี้แต่นั้นตาตาอาทิตย์นี้น่าเสียนายเพียงนี้มามองก็ทำไมจะไม่ก็ท่าตัวนายเมื่อเช้าก็ตาเช้าเลี้ยนี่อะไรจะกลายเป็นท่าตัวยังไม่เต็มเลยตีรอไม่เต็มจะเสียนี่ท่าเต็มท่าเต็มทำไมจะไม่มาตุ้ดเดียวเถอะเส้นนั้นมันจะไปเพียงนี้เลยไม่ต้องมีการอะไรค่ะเอาก็ทำไมน้าอุกบีจะก็มองมาเป็นเลยปีกตัวเองเสีย จะมาเปลี่ยนเบี้ยวทำเลยสวยเนาะจะมาเลยสักคนมาเช่าตัวเลยทำไมน้าอุกก็แก่บีเนาะจะมาว่ามีนมีเนี่ยป้าตัวอะไรจ้าชูมีเสียงก็มีนมีน่าป้าตัวแห่งกูนักเลี้ยงแสนเลี้ยงยาวสีพี่แม่ลูกพี่อะไรเช่นแต่บอกได้จ้าอาบาร์ดิอาชิมาเลยเด้อาบาร์ดิอาชิมาเลยปองลีมาสีดำสีชูโรชาเนมพี่ท่าเสียงบนเลนลาเรตัวจ้าชูมีเสียงกูที่เสียงกันดูลีเอลูรังอุตส่าห์ลุงอาเสวยสวยมาตัวเลยแล้วนี่เป็นรอยเช่นกูจะมาตีใจดีเสีย อภิรอริการะที่แกนุบินยาที่แกลาบีตรงกลางจีบีโร่ตาจ้าไม่โน้ชิมีมาไม่มาเรียนยาจีชิลาเบลุจะมาเสียนามีตัวเลยอุตส่าห์ลืมมาเอาไหนเนี่ยจ้าหาใจเหลือชิลาเต้อุตส่าห์ลืมงาตาฮ่ามามองอารอชาร์โรเมมูลุมีนาคาโมโมยูนิวเสียมาจะมีมาบีตัวเองเนาะเสียมาคู่แทบโอบีโร่ยามาจ้าตีลามีลามีอากูที่จะมาจ้าไม่ยามาไปแกนปุ๊บมาแม่นลีตัวมาวาเสียเชมีเนี่ยจ้าจีก็ เสียมาชอบบีบีละอุตส่าห์เลี้ยงอาจะใช่แน่จะใช่ชูมีเสียมาชีเรียชินีก็ตุรยาเรตจะใช่แท้จะใช่ปูโลปูโลทำยาบีว่ามูเชมันก็ตุรีพิวมีเลยแต่ในเจ้าจำไม่ยากก็ตามจีก็ชอบไปตามจีเอ็นเลปินดีฮะก็แล้วก็ชอบบีบาบีพอมาชาติอุรุกาวน์เนาะเสียมีเนี่ยก็เสียมาใจมาบ่ใจไปนั่นก็ตัวเจนี่เลยมามาก็เสียมีเนี่ยชอบผู้ลาย มามาโง่ดูจีพี่นี่รอชูมีเสียงก็มามาโง่สังหารเบี้ยวสิจีมีนี่
Shabari, mama, saya mi nego cila. Tumak kau leh lalu mama gua sekarang sih sih wui membiarkan saya sini. Jodoh lo apa ibu lai de? Saya gua leh biro, memang macam bau. Shumi sanga si mau lai de? Shumi sanga kepala lo nejo mama piye nak gua masih de tipe gua. Si sami lo si mau jem piye de? Cuma ni gua siapa gua nasi cemari. Cuma gua macam macam mula mama. Siapa cie mama kau dah meli? Shumi sanga mikau gua leh sih dah lai dulu. Mama tu kau lo jenisa tuari. Udalan si ma di meko mew mekan hari pi, tu yang nello nama pisau na jenlo tari, nene pi mabibe tu kanggo jangka pialai de, kamyan kain shale shatari, yumi sanga tu mago cacing teriya ka, tu sanga ku mimi pialu pialai shari, mama ngah sanga ngah lebiro, pi mama mcek bau no, yumi sanga pialbiro pialin la yari, siapa mama pi ma panenin yamli, mama muzha pialia si jingo tuyaro. อุตตรลิงาชิงคงนาลีกาอาจารย์นี่เปียงไม่เจนเนสานาเน่ก้าวมิไลเต้นั่นเองสาเจ้าชิบาริเซียเนี่ยมาพี่เจ้าเสียมาสาวชี้เจนานี่เสียมาเอ๋ซูซันลีลาเร่เสียเชื่อมัวแอนไกโป้ลีลาเจ้าเร่เนี่ยจีชิบาริเนี่ยมาพี่เอาสาขาเนี่ยมาลุยมิวรีโป้มาเสียมาบลูมิอาทีมิเจชิเล่ชิมิสังกาตั้งบ้านตัวเร่เนี่ยล้มส่งเน่ตัวพี่ก็ปนลิงส่วนเน่พุ่มมิวเจมิเล่เปียวมันอาเซีย เปล่าเสียมาเนี่ยมาลุยมิวรีก็มีอาตัวอาพี่นักกูเลบีจีเดเดเซียโอมาสุบารุสิการลาตัวเองอาพี่เบเกเร่กิซายเยียกูพี่บีฮิโร่แม่มาเท้าจะมาตียาดลาวจะมาบอมาอ่ะมองสิ่งเดียวสิ่งนี้จ้าเลยจะมารู้จะมาเงาหน้ากูเลบีมันจีเดบุเซียพี่เกร่าพี่เกบีแม่มาเท้าจะมาหิโรชิมาเน่นักกาซากิโกอเมริกันชาเร่หนุ่มอยู่บ้างฮะเปล่าพี่เนี่ยดันเลยเซียทำไมจะมาเงาหน้ากูเลบีมันจีเดบุเสียมาโกชงเรื่องน่าวเล็กแค่ไหน อันนั้นยาสีเรนนั่งยังเนี่ยเชื่อใจเราไปแล้วด้วยนั่นเนี่ยใส่ด่าสีเรนแล้วด้วยนั่นเนี่ยใส่มือเนี่ยนั่งยังกูพิจารณาเนี่ยเนี่ยมาเนี่ยจะมาก้าวช้าจะกูจะมาเดินลุยยาบารีชูมิสังอาพี่บีมามาเอ็มน่ากูพิจารณาใจไรเดชูมิสังเอ็จิกามามาโก้ได้ให้พี่ไรตีเนี่ยมามาโก้เชนยงมองเบาเดมามาว่าเมียน่าเข้ามามองเนี่ยเมียน่าด้วยพี่ไรเดชูมิสังเอ็จิกากูอุตส่าห์ลุยนับไปมามาโก้ตัวเองกับพี่เมตีเรตัวจ้ามามาหน้าวิจิเจมีเด มองไปก็ชิมิเซนส์ก้าวเล็กขนาดจิมิชิจะไปลุยมือบ่มาตัวเจ้าหน้าจีดูไม่ใช่นายสุเรตัวบ่าวไปตีเนี่ยตัวเอกข้าซาจะดูเนี่ยพอตัวเอกตัวสามมือออกมาวุ้นเส้นช่องไปลุยใช้พยามาไม่เข้าใจตัวก็ตัวตีสองเจ็ดจะไปลุยมือว่าฉันใช้เนี่ยลุยมือมาไม่ได้ไม่ใช่ไหมลุยลุยเจ้าซาซานาร์บาดายกันใช้เนี่ยลุยไปในจ้ากันอยู่ในใจยาระอเมโน่ฉันจีเนี่ยลุยมือว่าอุตส่าห์เรื่องก็ ชูมิสันลุยอากูเจ้าเสียงสับปูไปไล่เต้เสียหาที่แกยศเจ้าหนูไปจะมาฮิโรชิมาเน่นักฆ่าสากิโกจิบาเซียลูดาริยามินเดปายจีมาพี่อาโมนุยพี่ตัวรีพลังสู้ตะเลยจะมาลบเสบไปส่วนยืนลูดาไปมูสิโกมองส่งชูมิสันอาพี่มาโกลิโกลีเอตัวสิเทมาสิโกข้าก้าเตดีพี่ลาเรตัยเชื่อมเลยเย่เปียสูบยารีมามองงานยืนนี่เลยจะมาลุยมือบ่มาท้าชิจารีอยู่สามา อุตส่าห์เรียนบ่มาสิบปีนี่เลยมามองงาเชี่ยวชาญเลยเปล่าอยู่ในตัวเรื่องลูกก็นายอยากทักแกเนี่ยตัวมีมาสามเองเชี่ยวชาญเลยเปล่าอยู่ในตัวเรื่องลูกเนี่ยพี่ลาเสียใจเลยเปล่าเนี่ยตัวมีตาปอลี่เลยเสียใจเปล่าเองเนาะจะมาพิจารณาเปล่าจะมาเข้าเนี่ยฉันลาไปเสียชูมิสังก์ตัวบ้าเก่งมิงลาดูยิ่งเสียปุ่นเลยเถอะมิงลาดูงาเปล่าลีกก็ไม่ใช่ลูกนกอัตราตัวเลย เสียมาพี่ก็เบียเสียละอุตส่าห์เลี้ยงที่ไม่กงโง่ไม่เมตตาไม่ยารีชูมิสันนุพยาก็ฮาริมิอาทรลามเลยลูกผู้เป็นเจ้าชายสิกาถ้าได้ที่เพลียชีเร่อภิกาเบียยี่บารีปจีเลสเวเร่อนุปัญญาเสียที่อับปะเจดวงาเสมุทัยยารีเนี่ยมาพี่มิงลาโดมาเนื้อบุตรว่าดีเร่อุตส่าห์เลี้ยงเมลูนิกาผิวเจตัวรีมามองก็ชูมิสันยังยันนักกูเพื่อนเนี่ยเวลูจิมีเร่มามองจิมาตัวพากา
มีมาบ้านตาเปียมีหูเส้นอะไรเจ้าโอซาก้านั่งเงียบจ้าบ้านตาดีตีเป็นจ้ามาชูมิสันนี่แกเสียงฮะมิงลาโดมาไม่ใช่ตัวพากินยังกับยาโก้จะมาป้ามาข้ากันชูมิสันโก้มีมาบ้านตาเปียมีหูเลยมีมาสกับบีเปียมีทาริสกันลงนี่โก้ลุงชีทาริตัวเจ้าใส่เดมาเส้นเส้นชาลีจูจีบีมาแต่ทว่าลูกขับบีบีอยู่สบายเลยฉันเองงานนี้เบียดดีชูมิมวยนี่มวยนี่เวรีเปียวเชียงซวนเสด็จออกกับพี่ ฉันเองงานนี้เบียดดีชูมิมวยนี่มวยนี่เวรีเปียวเชียงซวนเสด็จออกกับพี่ฉันเองลูกขับยานี่เห็นชูมิสันยังชี้เสียงตะแคงกูปัจจัยส่วนใหญ่เป็นเรื่องมาบีงานเสนาหรือบอกว่าลูกเดียวกูแต่ตัวยี่พ่อทุกอย่างยังสุดแรงงานและเตรียมสิงานและนายสุขายุ่งชี้ยาติการตั้งนะชูมิสันยังแต่งงานจะสั่งตัวรีแต่ก็นายยังได้เลี้ยงชีนีบีมาขับยานี่มีมาที่เบิกงานแล้วลูกได้เบียดชีบาร์เลยเสียไอ้ลูกแต่งตัวรีชูมิสันยังพาตาเปียจักก้า อุตส่าห์เลี้ยงเส้นนั่งกูชิวจังไม่ได้สิโรยยามาสกับพี่กูลีเล่นมาแม่ชอบตัวเด็กข้ามารอซาเดนไปเดินเนี่ยไปบีตาตาแต่ลงใจทั้งหลายใจเนาะชิวมิสังกูไม่ชิวไปมันนี่ไหนเด็กแบบยามยานี่สิยามลูกยามแพนเนี่ยดีกว่าสุดแรงกายบีตาแต่เนี่ยสุดยามเนี่ยเล่นเล่นป่าวินอ่ะก็พี่ให้เด็กไปก้าปมมลุลีเนี่ยเจ้ก็พี่ลีเนี่ยเด็กไปก้ากำลังจะเสียมาอีเด็กไปลีเนี่ยป่าวิ ทำไมไม่สู้ใจในตอนนั้นมาได้เบิกาแต่ด้วยจีบเอาไว้เสียไม่ยิ่งชูมิสังอ่ะมามาหัวอีกแบบฮะมามาพังยิ่งเสียเกลี่ยแบบพี่จังจะเล่าสาเร่พูดมีมีอะไรเช่นดีมาจะไปตีนี่เลยพูดมีเอาบุ๋มได้ในสาเร่ตู้พี่กูแต่น้องๆเนี่ยแค่สาวเวนเลียสิเลยพานาเปียนฮาร์ล่าเสียมาเลยยาละมาเบาเสียจะไปบีกาบ้าว่าเขาเลยยาบ้ามาด้วยสกับบีเปียนไม่บาร์เลย มีมาบีก้าเปียนไลน์เนาะที่กับพี่กูมีมากับพี่เปียนยิ่งเกลือมาไล่ดิจะมากูมีมากับพี่เปียนยิ่งเดือบกูกับพี่ตีมีบาสิอ่ะมาก็ยืนเลี้ยนี่อ่ะก็สักแค่ไหนเลือดตัวรีชูมิสันกับพี่ตีงานจริงกูตัวสิ่งที่มาไม่จีบอยู่ในเนี่ยตัวเจ้าเสียโลชาตาเลยตัวลูบานเลือดตัวรียังลงนี่ก็เลยวิชานี่เลยก็ขโมยกับแกงจีไลท์ที่ยังจีไลท์พอจีดีจีฉันเอาตีมีบาไม่เสียมาเสียมาเนี่ยฉันเอาอาเมจิงอ่ะนี่จะรับปะ จะมาพี่เอกับพี่กูมีมากับพี่จะพูดพี่เอาจะน้องกูยิ้มบ้างไหมมามาไม่จีบอยู่ไหมมามาใส่กูอุตส่าห์ลุยเสียมีบ่มีชาบีไหมชูมิสันฮะเสียมีตีชีเลยอุตส่าห์ลุยกูยิ้มจ้ากูไว้ไม่เอาใจมาพี่ไหนไหมเสียเนี่ยมาสวยลุยด่าลายเสียมาพี่ก็เสียเนี่ยตัวเนี่ยจะช้าสิบ้าไหมล่ะชูมิสันยิ้มสู้เลียไปชีเลยมามาก็ชูมิสันยิ้มจ้าตัวจริงก็แก้แค่มีเลยชูมิสันได้เสียเนี่ยมามามาด้วยกูปล่อยลายตู้ดีมาจะมาในเสียงมีพี่ฮัลโหลตาห
ชูมิสังหาเช่นสูสูเนี่ยอันนั้นนายเปลี่ยนรูปเปลี่ยนอะไรที่เช่นงาเสียจะมาหมายเอาเจ้าอารมณ์พัฒน์มาสู่เสด็จยังนี่บารีจะมาเผยสุดตัวเราจะมาเสียละตมีเผยสีดีเลยอเมริกาจะมาโกมือเรนี่มาตีตัวเลยจะมาพ่อกาจะมาโกมือบารีจะมาพี่โกมือมีผู้บ่าวเสบียร์เลยอเมริกาเสด็จมาเผยเนื้อลูกชัดเจนมาด้วยเอาจะมาสังหารในตมีเอชวยเอามาจะมาพี่โกด้วยอะไรอเมริกาเปลี่ยนด้วยอะไรอเมริกาจะจำมันยาวบ่าวมามาลูกตีตัวบารี ชูมิสัมมาตุเวจ้ากูอุตลิงก์พี่พี่นี่ตุลุลุเนี่ยมามาตีเจมีมามาโก้พี่พี่นี่เจมีพี่เจตุมีอาพี่เจ้าจ้าดีอะไรจ้ะมามามาตุมีจ้ากูตุดรียาโปสวาบินนี่ตุเกตุพี่ลารีมามาก้าอุตลิงก์เดนิก้าวิยาโก้เจ้าตัวรีตุเอเซอายุเนี่ยมาตุบัวมามาบีบีเม่มาโนดานี่เลยเชื่อเสียกันลูตุมตีเจมีทารีตุบัวติกาโง่กว่านี่ก้าข้ามยูโรทลาบีเน่แต่แม่ซีซีมามาฮา ตัวโกดูบีบีเอาชิกิฮะตัวมาฮู้ตัวเมดิซามีน่าคาเลชเวมตายมีมางานนี้ตาทีตัวโกมีมิวเกเรอพออุไซโกอเปียเชมันมาเจงเฮเรงานนี้ตาเชมาอุไซติซองนารีจ้าจ้าอุไซเลกาโกทอมาวเนตุสินีมาปุยโรเลเทโกยาวสีตัวเรมาปุยเนนี่อะไรข้าจะมาเบนี่เป็นการจำเป็นจีสูบีมาปุยข้าอยากมีอาการมาเปลี่ยนหลายใจอะไรข้ามามาก้าเขาเป็นเนี่ยเขาเป็นเนี่ยลูกเปลี่ยนลูกเปลี่ยนใจ ตัวก็ดีใจมีลูกที่เสียใจเนาะตัวแต่งงานว่ากันในงูแต่งกูเสียใจอะไรทำมาบ่ฮอดตัวไปจะมาลูกพี่ว่ามันน่าเสียสุกาแต่พูดในใจเนี่ยสร้างลูกเลยงูพี่จะเจ๊แต่พูดในใจเนี่ยสร้างลูกงูพี่มากูมีเจนจ่าไรไปเอาตัวมามากูไว้ใจจ้ากันทว่าว่าจะหาเนี่ยไปจ่าเลยสิจ่าเลยตัวบ้าจีทว่ามากูใจสกปรกจังหวะมาปูมีไม่พี่อาจจะเป็นอุไซงาไม่พอสุบีเนี่ยเอาใจพี่ว่าอยู่เลยแต่พวกงูทบยาลูเลยมีหลายใจ ถ้าบอกในการลูกกูอภัยลูกเลยแม่ลูกเลยไม่ใช่จะดีลูกเลยแม่ก็จะจิ้มมือกูเลยไม่ใช่ก็ดูจากมา
ผู้ใส่ติดสงนาบีเรนเอาไปมามาพ่อกูมามาอาบดูมากะกะนานาเปียเปียไหนเนี่ยตัวเลยอะไรชอบมาเตียงมามันสิเปียอะไรชอบมาตู้เบนเนี่ยตู้มีจะมาเขี่ยกะมิงลาสาวลูกยูจ้าแม่นาวจูมิเซ่ติชิลาตเกตุมามากะเตียตัวมาหูชีอุดันเรนเลทยาลูกเจ้าหนี้ยารมาจะซาเดซาจะมาเขี่ยกะจะมาเจ้ากูเชียนเลเลตียารีตู้จุ้ยตู้ถิงะงูยากะปอลาจามาตู้มีตระกะตู้ละกูเล่าเอาชงกันเลยเชีย ตัวมีก็นายจีสวยคนนี้ตัวเบียดจะไปก็จะไปมาทำสังเกตในปัจจุบันนี้เปลี่ยนมาดีอารมณ์แต่ชาลุแต่ในเปลี่ยนเลยก็ช่วยจันทร์สว่างสวยคนก็มามาเหยื่อเสียอย่างมาที่ยิ้มยันเลยสิเลยอะไรแต่ละนุกูเสียสลุมันมีวัยอย่างมีลงนุก้าพี่ไม่ลายเลยมองนายจ้าลายก็แกมามาไล่ลงจีรีเปลี่ยนหน้าสว่างใช้บุญนิดเกตุมามาเหยื่อเต้นลงนี้ก็ตัวเองก็เปลี่ยนหน้าสว่างในใช้บุญลายมามาก็ทำไมสวยก็ ตาเจ้าหนูท่าไรก็มีบ่สั่งแบบกูอัตตาทัดตัวเลยมามองยากาท่าตาตาใจยุ่งมิสังก์ตัวกอลิโก้ชิโก้กันลูดีแต่เนี่ยขมยากยาเปลี่ยนเลยเจ้จะมาเนเน่ซาเปลี่ยนท่าละก้าวเนี่ยมึงลาเสียก้าวเนี่ยเสียมาก้าวมาเลยอุตส่าห์เรียนงาตบหัวใจเลยตัวท้ากันเลยเจ้มีบ่กันเนี่ยมามาเอาชาวลาลูกุมยาพิการเมียนาโอเน่ซีโซเลยเจ้ง้าวเปลี่ยนจะมาโยดีวันเดียวท่าเดียวเลยด่ารู้ง้าวยี่สิบหน้าต้องนั่งมากกว่าคนนั้นจ้า อีพีพี่อาลูมามองก้าเจนน่าอายาอุ้มยูนารีเมื่อกว่าตัวก็มีอาตีเสียตัวชารีทำไมสวยมาชูมิเซ่มาชิมมาเซ่ทุนโดลูสันนิบิตเกตุมามองก้ากุมยาเปิบโชมเลียมาชิมมาเซ่สับยานีเลยชูมิเซ่ก้านายโกดจีจีลูเลียเชนฮาร์เรเชนเตะตานายน้าจานีเอตัวเจ้าก็นามันยี่พี่นีเลยเพราะงั้นสิโกลล่ากาเอมิโกจีอาติมาอโมทุนิญาเอมิงาไลยองาเทนิตานีเล แทนนี้มาเป็นสุขบางไห้หนุ่ยแค่นี้เลยที่อุตส่าห์ไปนู่นก็หลายอย่างแต่ละเรื่องเนี่ยเสียงยืดเรื่องหลังจากนี้ใช่จ้าเลยเช่นสิ่งเหล่าใดสักกูเป็นนู่นก็เลยไม่ใช่อย่างพี่ยาวยังส่งตัวรู้เนี่ยทำไมเราพูดเรื่องนี้เปลี่ยนสิจ้าเลยชูมิสังก์ที่อาทิมาจะมาพูดในจามีเชอรี่เป็นนู่นก็ล้านจามีเลยเชอรี่เป็นนู่นก็พี่ชายนี่เลยชูเรื่องจริงมาเป็นยี่พี่ยาวเป็นนู่นอย่างเป็นเจ้าหน้าลุยเนี่ยมีอย่างไม่อยากเป็นในจามากูมีอย่
อุบาสกหนูมามาจะบอกกูผู้ใจสูงมีใจเล่าบีจูมิสังอาตบิงกูใช้ใจไรเดย์การที่สิ่งเช่นนี้สอนเองสิ่งกับพี่มองว่าเรื่องนั้นเลยเนี่ยมามาโง่ดีกันเนี่ยไอ้มาจูมิสังเปลี่ยนลุไปทาร์เรตัวจังอาลองเต็มเปลี่ยนลุสาวนี่เจ็บชิดเดย์ถ้ามีมาจูมิสังมองลีปาลามิสุรจุ๊ยจีมวยเจนาร์เรตัวก้ามิยงมิสุดตัวมีมาเฮลี่อารีเน่และสวากงเชฟเปียวปิสันทารีจูมิสังการลุลุจูนุทาวาลีเอ ใช่เนี่ยใช่ไหมการเปลี่ยนลมเช้าหน้าเรื่องจังการเปลี่ยนเป้าตลาดการเปลี่ยนตลาดนี้ใช่จะเทนิสามอย่างนี้ผู้บริหารสิ่งมโหนี่เลยมามองลายจีบุเอ็งเลยจะเป็นเชื่อส่งมาเกษตรมีส่งยุ่งเสร็จลุเล่ปงทารีจะเป็นบีเอชูเกจะเป็นนี่ก็จีนายบุเอลเมจะเป็นสาวดีเล่เต็มทารีจะเป็นบีจะเป็นป้าส่งนี่ก็ผู้บริหารจะเป็นกูมามองมีสิ่งเช่นนี้เสนาการีจีมารีมามองลายเนาะตัวเองมามีมาเอกังหัวเล่มีนายไหม จะเป็นเอกังหัวเล่ปีนายไหมมามองเส้นเวรซาลีไหมมามองนิตาลีไหมเทนี่จะเป็นเด็กเจนเดียร์ฮาริโกพี่มีอาบุเซกูเน่ช่วยเจนลุเล่มาบีนายเอาชีเร่เอ็งโอช่างไม่เห็นชาวเชียงไทยมาคนนั้นนายเคยมาเชนเอโกกำเวลารีจูมิสังอาการแต่จ้าลุเอ็งก้าโกจงเวรทาร์ไลเต้ถ้ามีมาจูมิสังนับว่ากันเฉลี่ยเศร้าใจเย็นเน่เล่มยาบีมีอาสวนแต่ช่วยเหลือชีเร่การบอกการเส้นลารีอุตันลุยเดียวเทโกมีไรจานิตบีไอเน่จูมิสังก้า ไม่ไม่หน่อยยังลงนี่เนี่ยอุตส่าห์ลุงก็เศร้าใจลงไม่ไรเด้มามาชูมิสังก้าเชื่อกูเสร็จลงไม่ไหนเนาะตัวกูเศร้าเลยยานี่เช่นน้องเจ้าตัววันนี้เสียมาอุตส่าห์ลุงก็เปลี่ยนไปไม่น่าเปลี่ยนเนี่ยแต่ก้าวมาเยอะใส่นี่เลยเว้ยมาเสียชูมิสังก้ามามองเล่มลาเจ้าด้วยเช่นนี้มาฮาราราจิฮาตัวเรื่องเจ้าเอ็ดเด็กกูการว่าพี่กูไม่เนียก้าเปลี่ยนลุงตรียาลายเฉลี่ยเช่นฮานี่ตัวกูเลยกูการยืนลุงนั่งสักก้า เอ็งก็ขอสาวนารีย์ยันนามาตามียาพี่นี่เลยจูมิสังโอจิโลอุตส่าห์มาเสียไม่กล้าพี่ตัวรีแต่ยังสว่าเชนโลชูกลีบยันทารีเอ็งมาเนี่ยมารู้เอ็งมาไม่ดูยารีจูมิสังเย่เนี่ยมาเอ็งพี่เจเอ็งก็แค่เจ็ดเดือนแล้วเป็นสิ่งแม่ยามมาทาชิโลปูรูเจเรทยารีเอ็งเนี่ยมาแค่เจ็ดท้าวมาเดียวไทยก็เลยไทยนั่งลงเนี่ยเดียวไทยก็เลยไทยนั่งลงอะไรมาสบายในตะคงจงก็เลยไทยนี่ก็เชียงพี่ซีรีก็พอจูทารีปองเสะไทยนี่เนี่ยมีมีมี
ชาวตรีกาพยายามจะมองไปจนนาทูเน่ตะลุงยาวสาวนุ่มมาเท่าทารีชาวมิวปนลงปวดใจอากงกุยเน่เส้นทารีตะแดงมีลายนอผู้รบยาเลตระกาปงแสนลูกพิวามีเชี่ยวจ้าจ้าปงแสนพิจิตรกระไรโจนาโกเสด็จแน่เต่าทารุแนบยาวนี่เลยในเอาใจตะเพยกระไรไทยมากระไรไทยมาเฮาเลี้ยลูกแสนไหนเนี่ยยาวสาวบงช่วยนี่นี่ตะแดงเจ้ามีเมื่อชีเทเปมามีเขาในตัวพิโรเขาไม่นายเลี้ยเข้าจ้าทารีปงแสน ตลอดเช้าปงเช้าเจ้าเจ้าจ้าทารีอะไรพ่อมาไทยมุ่งเพียวๆอะไรอาศัยเช่พ่อเชื่อแค่นาบีอะไรพ่อมามากรีบาอันยังยังก็ทารีแต่พี่พี่อาจจะจงกันเลยจะจักเคลื่อนทารีอันนี้จะเป็นนี่นี่ก็จงมีสงสารไปจะเป็นพ่อมาไม่พลางเงี้ยเลยตลอดเจ้าลูกนี่สิเป็นนิสัยทารีคนในคุณเนี่ยล่าเดินทารีมีมาติดตาพบุเสียงยงยิ่งยงลู่ยงกระเราเนี่ยมีที่มีเจ้าเลยสิเลยเสียงเสียงส่วนนี่นี่ก็จะนิยามมาติดใจทารี ยามาเช้าดีมีน้ำมีดมีโซจิจูเซยูดีกูแค่นี้ยามาลับตาเตยสว่าตุนี่อันนี้ตัวเชื่อเสียพิจารีแค่นี้ยามาเป็นวันนี้จานี่เอามาจะเป็นที่กูพ่อมาเป็นลาเตยทารีเชี่ยวเทมูปีเย่ปีเสดีกูและเป็นนานจานี่อาจจะเอาเงาลูใจที่อยู่วาสิสูอาจจะเอาลิ้นไปพ่อมาเตยก้าช่วยช่วยเยี่ยงส่งสเวนิงลีพ่อมาท่าชีบี อธิบดีเลียชีเร่แม่บริษัทจีนมาจัดทารีมีกูพี่ๆอย่างผู้รองจีพี่ๆเสียงแค่สิ่งเสียจีเทนี่ยังเป็นมาช่วยยิบกันจงปจิการีไม่รอมาอย่างพ่อรองมุกันแต่เป็นมาล็อกกันเนี่ยตายาทีวีนับบ้าบงอุตส่าห์เลี้ยงเอเกห้องเวชเชียร์ยูรีเน่พ่อแม่ทุจริตทารีไม่มาตัวกูพี่กันเนี่ยมีมีเลียก้ากระไรล้มมาพี่ลิซวานเน่ทันใจเลยเด้ฉันเอามันได้ก็ตัวจังตัวกันนี่ ทีนี้ยังนี่เสียไม่ตัวผู้ตัวสอบอย่างเงี้ยผู้ตรีเป็นไรตีเลยตัวก็ไม่ได้จมูกตัวนี้เนี่ยเสียไม่จะว่าไม่ใช่มาเก็บไปขอเลยนิ่งเอาเสาหนีไหมหรือเปล่าไรตีผู้ใจที่เอ็งเอาเปลี่ยนลาวุเสียมาจุ๊บมีเสียงนั่งลงเตะผมมานาเจริญชีเร่แค่สามมือกับเปลี่ยนใจลงยาโรสกับเปลี่ยนลงมาเปลี่ยนหน้าเสียไม่ยินสูรีชีเร่ผู้ตันเลยเสียมาเว่จงเว่ชาลูงูมีรำลูกเพี้ยนนี่เลยจะนอนให้ตัวนี้สั่นนั่นเองลงเนาะจะนอนสกับกูที่ก
ก็มาลาวจีมาจังกูสกันลงเนี่ยมามาหนูก็ทบทวนลูกพี่จีงาตาไปอีมีอาทิตย์ชาลูอีมีอาทิตย์ตาลีมามาหูเจ้าตัวมามาเอ๋มาหูเสกูจูมีเซนตีเดียกามาบีสตัวบีอุตันลุงอายุสายเสียมาเอ๋จะเล่าเสียมกามพี่ป่านี่เสียมาเอ๋กูจะเนี่ยมามาลายาบาสีไหมนับถือข้าจะเล่าสั่งกูขอละไหมจูมีเซนเอ๋เวเนมูตัวก็อุตันลุงเสียมาเฮมสาวนายลาเอาเวเนเปล่าพี่บีโร ตัวเองก็เสียบยางแทบย่อยอุตส่าห์ลืมมาจูมิเซ่เสียดีใครก็ยืนแต่หนึ่งมือก็ไม่เชื่อนายอาบชิดตัวเจ้าเดินลงรถมาเก้ามือสระเจ้าเปียโนมาเก้าเอาเปียเปียมาจูมิเซ่ก็มาแล้วเป็นวันหนึ่งมือมือเป็นเจ้าเวมือยูเนมาไม่ดูนายไม่นายนายเนี่ยวันนี้จิมยูเน่เชนเอโซเน่เนี่ยแค่สาลีเป็นสิเลยเจ้าเจ้ามาหรอตัวเจ้ามาบ้าจูมิเซ่ก็คงลืมมาละก็สวยนั่นลีทัวร์ลาย ตัวก็ไม่ใช่มาเนี่ยเสียมามาโง่พี่เจี๋ยมามาก็จะมาโก้พี่รอมามาเข้าละถ้าเจ้าตัวมาละจะมาเสียมกับพี่เจี๋ยไปเดี๋ยวท้าวเสียจูมิเซ่ก็เอเดชิดาลูเสียมเสียมันหน้าพี่อาบงกูเสร็จแล้วมาพี่อาลูรอยตัวใส่กูตัวพี่เดินไล่ปงชารีตัวมีนาก็เทียนชาหนีเลยวันนี้เจ้าเวมูริกูยันลูกเจ้าเต็งยี่ไรเจ้จะมาหาตัวยันหนึ่งมาเปล่าจะมาหาลูกเรียกันลูกตามมาเที่ยวไปสุระ ตุ๊ดีหลานเราโก้จะมาเลี้ยงเรามาบีทุกคนเปลี่ยนใจมาเนี่ยเสียชูมิสันส์ก็พยองหลานเราอุตส่าห์เลี้ยงอ่ะเจ้าเนี่ยตุ๊ดใส่กูเชื่อใจในเลี้ยแต่ตามกูใช้อยู่หลายอย่างเลยตุ๊ดไม่หลานเราเสียมาเอ๋พี่บังกูจะน้องกูเสียหายชูเกลี่ยที่บังกูตุ๊ดไม่มีอ่ะพัฒนาอะไรเสียมาอุตส่าห์เลี้ยงอ่ะตุ๊ดสาวน้อยใส่จีเนก้าชูมิสันส์เอ๋พากย์ไปจีบังกูทั่วลูกพี่เลยชูมิสันส์ก็เจ้าเนี่ยจะเอาตุ๊ดพากย์ยังชอบ
kien ye mien na mungsha dai me pye taw uta lwin ye paung nu swae sou chat ko chi chou mi de paung nu swae na sia tait taw ma de jama japan ma pyan yin jama paung ko da paung law paung nu swae pi ba la sia jumi san ye mien na ma chou mya mya pyan pye la raw uta lwin ga wan mya wan da pyan myo de swae pi ba me sia ma sia ma ko myama wen sa ne swae chin de myama wen sa so ra raw jyo yo myama wen sa ne ma swae chin mu thai me tain ne she ga nan mu nan han twe myo swae pi chin de thai me tain so ra sia ma ti la
ที่เอาเสียมาเองมิงลาสามาทรมิตรีวัดจ้าเสียมามิงลาเลทเทอร์ไปกูชาวบุบีเทนเองอุตตรุงาพยองลงมิงลาเจ้าว่าจะมาจะไปเลทเทอร์ลูมิงลาไปกูชาวปารีเมื่อมาบีมาเลทเทอร์มิงลาไปเลยชาวบุบีชิมิวมิงลาไปเลยชาวบุบารีจูมิเซียเมื่อมาบีมาพยาวุรามิอาชิดเย่ลาสุบีอุตตรุงาตัวไรเจ้าจะนอนที่เดิมเปียนนับไปกูเสบิโรสวยาลาเสียมาเองอุตตรุงา สายเทก้าน้าใจทั้งหมดเลยทุกอย่างเลยจูมิเซียมาชีทั้งหมดเนี่ยปนุเวพีบีตัวกูทั้งหมดมามาเอ็มมี่กินกูทั้งหมดตัวพากินปีตัวเจ้าน่าเลยไรเจ้ทั้งหมดยังจะมาแก้ทารีสาวเอกูจิโร่จูมิเซียงาเปล่าไรเจ้ถ้ามามาสบายจะมาหัวเราเสียเอาไปเลยที่บ้านกูเปียมีน้าส่งกูส่วนนี้กับพี่เปียกูจะนอนไปรอมามามีไหนมาบ้าเจ้าเลยเสียจ้าเจ้ามาเลยเปียบ้า จูมิเซียงาก็เลยทำมองกันตัวกูสิ่งกูดูลูจ้าลูสิทธาเดนยันนานีน่าสนใจอุตตรุงาตัวมันไม่ไหนเนี่ยพี่เปียกูเปียมยังลูพี่เปียรีเจ้าเจ้าหน้าองค์กามามาโง่ไว้ลูทูจ้าปงแต่กางาตัวเรียสีจ้าเลียสีปงเนื้อลูนี่พูยังเลียสีบีมามาอาเจ้าทูลูพี่ฮับปงไอ้นี่กาพี่เปียทูปัดที่กูอุตตรุงพี่เปียยิ่งเปียมยังลูมียังนี่เรื่อยใจไอ้พี่เปียกูจูมิเซียมามียังนี่เลียสีเร่ ตัวเป็นจะเป็นแม่ตัวมาไม่ได้ยังนี่อากูทับยิ้มเปลี่ยนเรื่องเสียมาจะนอนตัวกูบรรลุกิโยนาพิมพ์แม่ไม่ได้บุไม่เป็นจะเป็นสุราประตูกูมามาเปลี่ยวผู้สุรีกรีเน่ข้อแก่ยารีมามาบอกว่ามามาเอ็พี่เปียกูมามาเกวียมาอุตตรีทางาส่งเลี้ยวจ้าดียารมามามาเอ็นาจิมุจัดดีกูจูมิเซนน่าเลือดที่สีตัวรีตัวเบก้ามามาเสกูพี่เอ็นเปล่าตีแค่ยามีโจซายามีเสียชียามีรู้กูทบารีเส้นสามมิลลิเอตาพี่เต้ พี่อาลีจ้าก้าพ่อจีเนต้าจะมาไม่ด้วยยังมามาโง่แม่มาพี่มาจะมาไม่ด้วยไหนมาอูจูมิเซงาพี่อาลีจ้าก้าพ่อจีอุตส่าห์ยังทั้งอาทิตย์ยารีมามาทบไปที่กูอุตส่าห์เลี้ยงอาเจ้าสาวยามีพี่อาลีอุตส่าห์เลี้ยงอาตุ่งเย่พี่ฉันนั่นเองลงตุ่งเว็บมิวเกเรมามาเอาจังกูจูมิเซงทำมาตาตีฮาตุ่งพี่ยันอาปูปูเน่น้าเท้าเนียรีพี่อาลีจ้าก้ามามาไม่เน่จะมาไปมิงลาสาวจุระมามาไม่ติวลาเสีย จูมิเซียงยังไม่กงกูอุตตรุงาพี่อาจจะตัวรีมามาไม่เน่มามาไปมิงลาสาวุระจะนอนรามาอากูเสียมาพยองลูตาตีละมามาไปตีมาเลยตีแม่ไม่เที่ยวจูมิเซียงอ่ะมีลูกลิซายไซเน่ไม่ไรเดย์เสียนั่นนี่เลยใช่ด้วยมาตู้ไม่จังตู้ไม่เนี่ยปัตตาบีมามาเอาตะขามามาพยองลูลาเสียอุตตรุงาตู้กังหูที่ยังยังขาดเลยสิเดย์ที่มาเสียมาจะนอนตู้กูขอลาเกเรนิกาสามีที่กินได้ที่เวทาบาร์ ตู้มีจังตู้จังกูจะน้องกูมีแต่คนเดียวตัวก็สาบยอมลาลูจะน้องสาวจีนี่นะสนั่นเองใช่บ่าวีแต่ข้ามาพยอมเอาเสียมาจูมิสังหาไม่ต้องเลยที่เป็นแบบขลุ่มมีเพียงนี้เสียก้าก็สังหาเสียบีร้องพยอมจีนูละอุตตรุงาเป็นตาโกใช้จ่าไรเดย์ตัวก็ไม่ต้องมาแค่ใช้ลูจีนี่เลยจูมิสังเนี่ยจีจีนเปลี่ยนเลยก็คลีลีเปลี่ยนเบียวเลยจะน้องตัวก็ไม่มีเอาเสียมาเอง ประเดี๋ยวเช้าที่นี่มาจะมาเรียกกิจกิจจุจันนิการีที่สบายกันแล้วการอ๋อสายเสียมาจะให้เจ้ามามาเลี้ยงชีตาทารีตัวอีสุเรศเลนลีย์ไปงานวิพีบาริเช่ที่นี่มาที่สบายกันเลยเลนลีก็สาหนีสงที่น้าเสียบีกันจารีประเดี๋ยวมีอารมณ์กูจะจุดเวทีชีวารีที่นี่เลนลีก็รอจะมามีการที่สบายกันแล้ววิพีบาริเช่น้าเสียบีกันจารีประเดี๋ยวมีอารมณ์ไหมแต่หากเชื่อไม่ก้าวหน้าเช่นลีก็ไปสานิจาวาดิเช่